తెలివైన నక్క. ఒక అడవిలో ఒక సింహం ఉండేది. అది ముసలిది కావడంతో గుహకే పరిమితం అవుతున్నట్లు ప్రకటించింది. అడవికి సింహం రాజు కావడంతో అడవిలోని జంతువులన్నీ ఒక్కొక్కటిగా సింహాన్ని పలకరించడానికి వెళ్ళాయి. ఒకరోజు నక్క సింహం గుహ వద్దకు వెళ్ళింది. లోపలికి వెళ్లకుండా బయట నుంచే సింహం రాజా అని పిలిచింది. దానికి సింహం, రామిత్రమా లోపలికి రా అంది. నక్క అక్కడ జంతువుల కాళ్ళ ముద్రలను చూసింది. లోపలికి వెళ్ళినవే గాని బయటకు వచ్చిన జాడ దానికి ఎక్కడా కనిపించలేదు. దాంతో నక్కకు అనుమానం వచ్చింది. లేదు సింహం రాజా, నేను లోపలికి రాను, వస్తే నువ్వు నన్ను చంపి తినేయగలవు అంటూ భయంతో అక్కడి నుంచి పరుగులు తీసింది.